그렇지. 12시? 앞으로 나와주시고 내부는 오늘 주장이에요. 먼저 여자분이 딱 네 분이니까 여자분도 앞으로 나와주세요. 네 분이 먼저 이기지. 가위바위보 가위바위보. 내일 가위바위보 하는 거 아니야? 내일 가위바위보. 내일 가위바위보 하면 되지 않나 이게? 네, 진짜 나을 것 같은데. 네, 이긴 사람이 빠지고 이긴 줄 아세요? 내일 가위바위보 하면 돼. 이긴 사람이 둘, 진 사람이 또 가위바위보 여기. G팀 2명. 한가는 가위바위보 하세요. 이긴 팀은 가위바위보 하세요. 네, 가위바위보. 두 번째. 네, 누가 이기세요? 그럼 같은 뒤에 공정하게 이기라고 해서 그다음에 할게요. 우리 가위바위보. 아, 이거
내가 이등이구나. 아, 이게 당신은? 아, 이등인 줄 알았어. 1등 누구? 이선이 형이. 가 높아지네요. 지금 젊은 줄 알아. 네네. 믿음. 나 혼자 사이라. 같이 되는 오늘하고 발록을 모르겠어. 누구야? 영진이가 사진이 있다. 이등인데 우리가 1, 2, 3, 4는 아니야. 그 다음에 한국까지 했죠? 여자일 때. 한국 그 다음에 하나. 한국 없나요? 그 다음에 아, 좋네. 한국. 우리 아, 이게 마음이 시시하게. 하나, 둘, 셋. 추첨인데. 끝이야? 아, 네. 재미. 아이고. 자, 이거 꼴등. 3등. 아, 뭔데? 다 됐죠? 지금 자기가 필요 없다. 필요 없다. 네, 저기 있어요. 요새보다. 해적어가 좀 어려워요. 이번에 대해서는 또 미리 또 뭐야? 주장 내고 그리고 이거 뭐지? 나무나무 저기 다섯 개 있잖아요. 정하겠습니다. 맨 밑에 하우스들. 하우스들. 영진 있잖아. 영진 있잖아. 지가 은근슬 지가 알아. 간식 혹시 이 네모 여자 네모는 한 게임 시간 게임 단기간 게임 뛰어야 되고 주식을 제일 많이 하는 거야. 여자가 내 단단하고. 단단 공개는 끝날 때. 다섯 네, 세번 이기면 끝날 수 있다. 하나 일곱이. 단단복하고 혹시 게임을 세 번째 했나요? 단단복, 단단복. 주식 다 아시죠? 일단 그 주장들이 누굴 내보낼지는 정하는데 미리 정하지 말게요. 둘이 해서 이거 너무했다 싶으면 둘이요. 어떻게 자꾸 뭐 싸우는데. 저부터 보여줬는데. 어차피 둘이 그 왜냐면 주장은 정면 나지. 내가 만약에 이기면서 누구 나왔는데 우리가 그럼 쟤를 보고 우리가 나한테 제가 나가면 보여드릴게요. 일단 다시 누구 나올까요? 이렇게 하면 그렇지. 요 부장님이 제가 해야 되니까 어차피 뭐 어차피 그거 네, 이름 적고 바로 하겠습니다. 보다 일단은 여기 적고 하세요.
와 여기 카메라도 있어요. 이거는 그냥 대전하고 쓸 수도 그래. 오더. 하나 일본으로 바꿨어. 시작하면 됩니다. 한 번에 앉아주세요. 다음에 기사에서 와가지고. 그렇지. 여기 그냥 안에 무슨 사람? 안에 무슨 사람이? 다른 얘기 봐야 돼. 너도 아, 지겹다. 누구지? 지겹다. 느낌. 와 물튀기다. 야 여기 누구야? 여기 누구지? 야, 씨. 이거 저거 잘 그대로 보시죠. 아,
예상되는 그런 얘기였어요. 부수 차이가 어떻게 나죠? 예상대로 아닙니다. 그냥 스물만 가는 거. 와. 내 쇼트 가 지금.
해. 좋아.